ఇప్పుడు కాళేశ్వరం మీద పీసీ ఘోష్ కమిషన్ ఏం నివేదిక ఇచ్చింది సార్? అదే అంటే అంటున్నా. అది పీసీ ఘోష్ కమిషన్ ఇచ్చిన నివేదికేనా? కాంగ్రెస్ నాయకులు తయారు చేయించిన నివేదిక? ఆ 2 పిల్లర్లను చూపించి మొత్తం కాళేశ్వరం ప్రాజెక్టే మునిగిపోయిందని, హ్మ్. అసలు కాళేశ్వరం ప్రాజెక్టు పనికిరాదని, 1,00,000 కోట్లు ముంచేసిండ్రని, 1,00,000 కోట్లు తిన్నరని, అంటే ఈ రకంగా దుష్ప్రచారం చేయడం వల్ల కేసీఆర్ గారి యొక్క ఇమేజ్ని దెబ్బతీయాలి అనేటువంటిది 3-4 రకాల ప్రయత్నాలు చేశారు. ఇంకొకటి కూడా తేట తెల్లమైంది. ఏమైంది? నిన్నగాక మొన్న పార్లమెంట్ సమావేశాలలో అప్పులు చేసిండు, అప్పులు చేసిండు, అప్పులు చేసిండు అని మాట్లాడిండు కదా. హ్మ్. పార్లమెంటు సమావేశాల సాక్షిగా 2,80,000 కోట్లు మాత్రమే 10 సంవత్సరాలలో హ్మ్. కేసీఆర్ గారి హయాంలో జరిగిన అప్పు. హ్మ్. అంతకుముందు మనకు ఉమ్మడి ఆంధ్రప్రదేశ్లో వచ్చినటువంటి అప్పు 72,000 తీసేస్తే ఇంకా చాలా తక్కువ అవుతుంది. మరి ఆస్తులు కూడా లెక్క చేయాలి కదా. 50 లక్షల కోట్ల ఆస్తులు నిర్మాణమైనవి.